আক্রমণ যোগী আদিত্যনাথের সন্দেশখালী থেকে বাংলায় রামনবমী তৃণমূলের মাফিয়া রাজ নিয়ে তীব্র আক্রমণ যোগীর। বিজেপি সরকারে এলে হামলাকারীদের শিক্ষা দেওয়া হবে, বহরমপুরের সভা থেকে কড়া বার্তা যোগী আদিত্যনাথের। जिस बंगाल ने कभी देश को राष्ट्रगीत वंदे मातरम दिया था, राष्ट्रगान जनगण मन दिया था, वह बंगाल आज यहां से चित्कार रोने की और कराहने की चित्कार क्यों उठ रही है? जिस बंगाल ने भारत को सिखाया था कि गर्व से कहो हम हिंदू हैं, उस बंगाल में आज हिंदू परंपरा और संस्कृति को रौंदने का प्रयास सत्ता के संरक्षण में कैसे हो रहा है, यह देख करके अंतःकरण हमारा अत्यंत गर्वित होता है। और जिस बंगाल ने देश को दयामयी शक्ति के अधिष्ठात्री देवी मां दुर्गा की पूजा का अनुष्ठान करने का संदेश दिया था, उस बंगाल में बहनों और भाइयों संदेश खाली जैसी घटनाएं बंगाल के अंदर कैसे घटित हो रही हैं, यह प्रश्न आज मैं बंगाल की सरकार से करने के लिए, बहरामपुर से प्रश्न मैं करने के लिए आया हूं। न तो रामनवमी के अवसर पर और न ही नवरात्रि के अवसर पर ही उत्तर प्रदेश में कोई दंगा नहीं होता। आखिर बंगाल में रामनवमी के अवसर पर और बैसाखी के अवसर पर दंगे क्यों हुए, मैं बंगाल की सरकार से पूछना चाहता हूं। मैं यही पूछना चाहता हूं। और इन दंगाइयों के खिलाफ यहां की सरकार ने कार्रवाई क्यों नहीं की? इन दंगाइयों के खिलाफ कार्रवाई क्यों नहीं की? बहनों और भाइयों, अगर ये दंगाई उत्तर प्रदेश में इस प्रकार से अत्याचार करते, अब तक मैं इनको लटका करके, उल्टा लटका करके ठीक कर देता। और वह हाल इनके कर देते कि इनकी 7 पीढ़ियां भूल जाती कि दंगा कैसे होता है। 7 पीढ़ियां भूल जाती। बहनों और भाइयों, मैंने सुना है यहां पे भी कुछ माफिया बालू और रेते का ठेका जबरदस्ती हड़प करके यहां की जनता का शोषण कर रहे हैं। नदी के डेमोग्राफी को भी चेंज कर देना चाहते हैं। बहनों और भाइयों, भारतीय जनता पार्टी आपको इस बात का आश्वासन देती है कि जितने बड़े माफिया हैं ना, इनकी पूरी संपत्ति को जब्त करके गरीबों में बंटाने का काम कोई कर सकता है तो केवल भारतीय जनता पार्टी कर सकती है। आपने देखा होगा उत्तर प्रदेश में हमने जितने बड़े माफिया थे, सबसे बड़े जितने बड़े बड़े माफिया थे, वे माफिया या तो यूपी छोड़ चुके हैं या फिर उनको जहन्नुम में भेज दिया गया है। उनके लिए अब धरती में जगह नहीं है, वे लोग जा चुके हैं। हम लोगों ने, बीजेपी की सरकार ने उत्तर प्रदेश में केवल अयोध्या में ही रामलला का मंदिर नहीं बनाया है, बल्कि बड़े बड़े माफिया और अपराधियों का राम नाम सत्य है कि यात्रा में भी भेजने का काम कर दिया है। अबे अगर आज हमें सोनार बांग्ला चाहिए तो मोदी जी के नेतृत्व में भारतीय जनता पार्टी की सरकार को लाइए, भारतीय जनता पार्टी के कमल छाप को जिता करके भेजिए। बहनों और भाइयों, आपको भारतीय जनता पार्टी आश्वासन देती है सुरक्षा की, आपको भारतीय जनता पार्टी आश्वासन देती है आपकी समृद्धि की, आपको भारतीय जनता पार्टी आश्वासन देती है बिना भेदभाव के सबका साथ और सबके विकास के भाव के साथ बंगाल को फिर से सोनार बांग्ला बनाने के संकल्प को आगे बढ़ाने का आश्वासन देने के लिए भारतीय जनता पार्टी आपके पास आई है। काटलो फाड़ा
হুগলিতে কাঞ্চন কল্যাণের স্পর্শ না পেলেও ঘাটালে মিলল দেবের স্পর্শ। বিয়ে করে ব্যাকফুটে যাওয়া তৃণমূল বিধায়ক কাঞ্চনকে নিয়েই খানিকটা অ্যালার্জি ছিল শ্রীরামপুরের তৃণমূল প্রার্থী কল্যাণ বন্দ্যোপাধ্যায়ের। এবার সেই ব্রাত্য কাঞ্চনকে নিয়েই প্রচার ঘাটালের তৃণমূল প্রার্থী দেবের। কেশপুরে দেবের প্রচারে উঠল কল্যাণ কাণ্ড। প্রসঙ্গ উঠতেই কাঞ্চন বাংলা ছবির উদাহরণ টেনে বললেন, হাত বাড়ালেই বন্ধু, আমি তৃণমূল কংগ্রেসের কর্মী, যে নেতা ডাকবে তিনি যাবেন। এর আগে আমরা দেখেছিলাম কল্যাণ বন্দ্যোপাধ্যায় তিনি তার প্রচারের গাড়ি থেকে নামিয়ে দিয়েছিলেন কাঞ্চন মল্লিককে, এবং তিনি বলেছিলেন মহিলারা, যারা গ্রামের মহিলা যেখানে যেখানে প্রচার করতে যাচ্ছিলেন কল্যাণ বন্দ্যোপাধ্যায়, সেখানে নাকি রিয়্যাক্ট করছিলেন কাঞ্চনকে দেখে, তার জন্যই তিনি প্রচারের গাড়ি থেকে নামিয়ে দিয়েছিলেন কাঞ্চনকে। এর পাশাপাশি আমরা দেখতে পাচ্ছি কাঞ্চনকে পাশে নিয়ে প্রচার সারলেন তৃণমূলেরই অপর প্রার্থী ঘাটালের প্রার্থী দেব। তিনি কাঞ্চনকে নিজের বন্ধু বলে আখ্যা দেন এবং সেই সঙ্গে বলেন যে তিনি তাকে সামনে পেয়ে, তাকে সঙ্গে পেয়ে আপ্লুত। আর পাশাপাশি কাঞ্চন মল্লিক পাল্টা বলেন তিনি হাত বাড়ালেই বন্ধু, তৃণমূল কংগ্রেসের একজন কর্মী, যে নেতা তাকে ডাকবেন প্রচারের জন্য তিনি তার পাশে গিয়েই দাঁড়াবেন। একসঙ্গে দুটো ছবি দেখতে পাচ্ছেন, একদিকে দেবের পাশে কাঞ্চন মল্লিক প্রচারে ঘাটালে গিয়েছেন তিনি, আর অন্যদিকে যেদিন কল্যাণ বন্দ্যোপাধ্যায়ের প্রচারের জন্য গিয়েছিলেন সেখানে কল্যাণ বন্দ্যোপাধ্যায়ের প্রচারের গাড়ি থেকেই নামিয়ে দিয়েছিলেন কাঞ্চন মল্লিককে। মনে রাখতে হবে কাঞ্চন মল্লিক একজন তৃণমূলের বিধায়ক। কল্যাণ বন্দ্যোপাধ্যায় তিনি বলেছিলেন যে মহিলারা নাকি কাঞ্চন মল্লিককে দেখে রিয়্যাক্ট করছিলেন এবং সেই জন্যই গাড়ি থেকে নামিয়ে দিয়েছিলেন কল্যাণ বন্দ্যোপাধ্যায়। কি হয়েছিল সেদিন? সেই সময় দ্বিতীয় দফার নির্বাচন চলছিল। কি হয়েছিল সেদিন দেখুন। এতগুলো লোক যাবে তোমার বাড়িতে যাবেন বাইরে আমার ইলেকশনটা দরকার। আগে তো গ্রামের দিকে খুব ব্যাড দিয়েছে। এতগুলো লোক যাবে তোমার বাড়িতে যাবেন বাইরে শ্রীরামপুরের তৃণমূল প্রার্থী কল্যাণ বন্দ্যোপাধ্যায় তিনি যখন তার গাড়ি থেকে নামিয়ে দিয়েছিলেন সেই সময় তিনি জানান যে তিনি নাকি আগেই বলেছিলেন কাঞ্চনকে যাতে তিনি না আসেন। এরপরে যখন এসেছেন মহিলারা নাকি রিয়্যাক্ট করছিল, সেই কারণে তিনি গাড়ি থেকে নামিয়ে দেন। কিন্তু আজকে একেবারে বিপরীতধর্মী একটা ছবি। তৃণমূলেরই অপর প্রার্থী ঘাটালের প্রার্থী দেব, তিনি তাকে সঙ্গে করে নিয়ে ঘাটালে প্রচার সারলেন কাঞ্চন মল্লিককে পাশে নিয়ে, এবং তারপর কি বললেন দেব এবং কাঞ্চন শুনুন। মনে হয় কি কাঞ্চন দা ডেফিনেটলি আসাতে কোথাও যেন আমার এবং আমার দলের কর্মীদের ঘাটা লোকসভা কেন্দ্রের কোথাও যেন মনোবল বাড়বে, এবং কাঞ্চন দার সঙ্গে দীর্ঘদিনের যা হয় আলাপ পরিচয়, এবং এই প্রজন্মে আমার মনে হয় কি কাঞ্চনদার ভক্তরা বা ভালোবাসার মানুষ অনেক। তো কাঞ্চনদাকে বিশেষ ধন্যবাদ আসার জন্য। যেভাবে কল্যাণ বন্দ্যোপাধ্যায়ের থেকে রিয়াকশন এসছে, তারপরে দেবদার এরকম রিয়াকশন, মানে দুটোর কতটা ডিফারেন্স? হাত বাড়ালেই বন্ধু একটা বাংলায় ছবি ছিল, জানেন। এবার কে কি করছেন সে তো জানি না। আমার বন্ধু আমাকে কাছে টেনে নিয়েছে, এই যথেষ্ট। এই যে সাধারণ মানুষ রয়েছেন, এদের ভালোবাসা রয়েছে, এটাই থাকে, আর কিছু থাকে না। থ্যাংক ইউ। কোথাও যাওয়ার পরিকল্পনা? দেখি যারা ডাকবে তারা যাবো। আমি তৃণমূল কর্মী, যে তৃণমূল নেতারা যারা রয়েছেন, যারা ভোটে লড়ছেন, প্রার্থীরা ডাকলে সেখানেই যাবো।